2021년 10월 13일 코비의TV 공포라디오입니다. 여러분들은 14일날 시청하고 계시겠죠? 제가 최근에 전에 겪었던 공황장애 후유증인지 뭔지 자꾸 언어장애 같은 게 찾아오는 거예요. 무서운 이야기가 워낙 길기 때문에 그 핵심 포인트 같은 거를 머릿속에 두고 촬영해야 되기 때문에 앞에 대본을 띄워놓거든요. 그런데 대본 리딩 자체가 안 되는 거예요. 문장을 보고 읽으려고 해도 머릿속이 하얘지는 거죠. 그래서 오늘도 카메라를 켰다가 껐다가 녹음기를 켰다가 껐다가를 반복하다가 진짜 이 촬영 포기해야 되나? 이런 생각하다가 그냥 편안하게 찍어보자, 좀 내려놓자 하는 생각으로 이렇게 라이브 방송하듯이 한번 촬영을 해보고 있어요. 그래서 오늘은 무편집 공포썰이라는 이런 컨셉으로 한번 첫 번째 영상을 찍어보려고 합니다. 자, 오늘 들려드릴 무서운 이야기는 지금은 연락을 하지 않는 제 지인이자 과거 직장 동료들이 겪었던 이야기인데요. 그럼 이야기 한번 바로 시작해보도록 할게요. 그때가 2015년이었나 16년쯤이었어요. 그 당시 제가 다니던 회사 직원들이 단체로 낚시에 빠져 있었어요. 한 번은 그 주말에 다 같이 고기나 구워 먹자고 양평에 간 적이 있었거든요. 그런데 거기 빠지 같은 데서 낚시하시는 분들이 너무 재밌게 낚시를 하시길래 그냥 재미 삼아서 이제 체험용 낚싯대 같은 거 샀다가 거기서 덜컥 엄청 큰 고기를 잡은 거예요. 그래서 그 회사 남자 직원들이 다 같이 낚시에 빠졌던 기억이 있습니다. 저희가 하던 낚시가 이제 루어 낚시라고 해서 가짜 미끼를 던졌다가 맞다 하면서 물고기를 잡는 방식인데, 이 낚시가 그 어르신들이 하시는 그런 밤낚시, 대 던져놓고 하는 그런 밤낚시랑 다르게 원래는 아침 이른 시간이나 해지기 직전에 이렇게 하는 게 일반적이거든요. 그런데 그때는 저희가 낚시에 대해서 뭣도 몰랐기 때문에 그냥 차 타고 가다가 물가가 있으면 그냥 차 세우고 낚싯대 던져보고 뭐 그렇게 밤낮을 가리지 않고 낚시할 때였죠. 그러다 어느 하루는 당시 회사 대리님이랑 실장님 둘이서 한밤중에 낚시를 갔대요. 분명히 제 기억에 저한테도 같이 가자고 했었거든요. 근데 저는 아마 그날 여자친구랑 대판 싸워서 안 갔던 걸로 기억을 해요. 하여간 그 대리님이랑 실장님이 차를 끌고 멀리 시골까지 간 거예요. 그리고 내비게이션을 보면서 뭔가 물가가 있으면은 그쪽으로 다가가 보고 막 그렇게 낚시할 곳을 뒤졌나 봐요. 한참을 그렇게 낚시할 곳을 찾다가 여기 정도면 낚시를 할 수 있겠다 하는 포인트에서 차를 세웠대요. 헌데 차를 세워둔 곳부터 물가까지가 이렇게 경사가 있는 돌길을 좀 내려가야 했잖아요. 그래서 이 두 분이 양손에는 낚시 장비를 들고 그 어두운 비탈길을 더듬더듬 내려갔다고 해요. 온 다리와 손에 흙을 묻히고 막 이렇게 긁히는 상처까지 나가면서 물가 앞에 서서는 이제 낚시를 하려고 실에 바늘도 끼고 그렇게 집중을 하고 있는데 멀리서 희미하게 이상한 소리가 들리더랍니다. 그래서 이게 무슨 소린가 싶어 자세히 들어봤는데 그게 짐승 소리인지 사람 소리인지 도무지 구분할 수 없는 이상한 소리였대요. 보통 낚시꾼들 알잖아요. 이게 새 소리인지 뭐 고라니 비명 소리인지 그런 거 다 아는데 도무지 이 구분이 안 가더랍니다. 그래서 그 소리가 어디서 나는 건가 이제 멀리 비춰볼 수 있는 랜턴이 있어서 막 이렇게 주변을 비춰보는데 자기들 주변엔 없었대요. 그래서 물가 건너 쪽을 이렇게 비추는데 후레쉬가 멀리까지 나가다 보니까 후레쉬 불빛 원형이 엄청 크잖아요. 그런데 그 안쪽으로 흰색 한복 같은 걸 입은 사람이 위아래로 덩실덩실 뛰고 있더랍니다. 그런데 보통 그렇게 후레쉬 불빛이 비치면 사람이 그 불빛 쪽을 쳐다보잖아요. 근데 그 불빛을 쳐다보지도 않고 덩실덩실
위아래로 뛰고만 있더랍니다. 그 늦은 시간에 어두운 숲풀에서 그런 장면을 보니까 당연히 대리님이랑 실장님은 겁을 먹었죠. 그래서 후레쉬를 끄고서 여기 말고 다른 데서 낚시를 할까? 이렇게 생각을 하고 있었는데 건너편에서 나던 그 소리가 점차 잦아들어서 그 사람 갔나? 하는 마음에 혹시나 하고 후레쉬를 비췄대요. 그런데 그 덩실덩실 뛰던 여자가 그 자리에 멈춰선 채로 대리님이랑 실장님 쪽을 빤히 쳐다보고 있더랍니다. 그래서 그대로 대리님과 실장님은 빤스런을 하셨대요. 이상하잖아요. 그 어두운 숲에서 혼자 덩실덩실 뛰는 게요. 주변에 누가 있던 것도 아니고요. 나중에 대리님이랑 실장님이 이야기하길 그게 굿인지 뭔지는 자기들도 모르겠대요. 그런데 그 장면을 보고 나니까 소름 돋아서 도무지 그 자리에서 낚시를 할 수가 없었답니다. 근데 저는 지금도 좀 궁금한 게요. 만약에 그분들이 본 게 진짜 굿이었다면 그곳에서 무슨 일이 있었길래 굿을 한 걸까요? 굿을 아무 데서나 하진 않을 거 아니에요. 아무튼 오늘 이야기는 여기까지입니다. 앞으로 한동안 이런 식으로 좀 촬영을 해볼까 하는데 여러분들 어떠세요? 그럼 마지막으로 구독과 좋아요 한 번씩만 부탁드리고요. 저는 다음 영상에서 또 재미있는 영상으로 인사드리도록 하겠습니다. 감사합니다.